ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މިއަދަކީ 21 އޮކްޓޫބަރު 2011 ވީ ހުކުރު ދުވަސް. ހުބަސާނާ 2011ގެ ނަމުގަ އާދައިގެއާއި ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކުގެ އުފެއްދުންތަކާއި ދިވެހި ފަންނާއި ސަގާފަތް ދައްކުވާދޭ ފެސްޓިވަލްތަކެއް މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓްގެ ވިޔަފާރި ކުރިއެރުވުމަށް އެހީވެދޭ މަރުކަޒު ބީޑީއެސްސީ އިން ބޭއްވުމަށް ހަމަޖެހި ފުރަތަމަ ފެސްޓިވަލް އައްޑޫ ސިޓީގެ މަރަދޫފޭދޫ ޒުވާނުންގެ މަރުކަޒުގަ އިއްޔެ މިވަނީ ފެށިފަ. އަނެއް ފެސްޓިވަލް ނޮވެމްބަރު 8ކުން 10އަކަށް ބޭއްވުމަށް ހަމަޖެހިފައިވަނީ ސާކް ކޮންވެންޝަން ސެންޓަރުގަ. މީ ހަމައެކަނި ސާކް ޑެލިގޭޓުންނަށް ޚާއްޞަ ކުރެވިފައިވާ ފެސްޓިވަލެއް. ތިންވަނަ ފެސްޓިވަލް އޮންނާނީ ޑިސެމްބަރު 1ކުން 3ކަށް ހަނިމާދޫ އިޖްތިމާޢީ މަރުކަޒުގަ. ރާއްޖޭގެ އުތުރާއި ދެކުނުގަ މި ބާއްވާ ދިވެހި ފަންނާއި ސަގާފަތް ދައްކުވާދޭ ފެސްޓިވަލްތަކުގެ އެންމެ ބޮޑު މަޤްޞަދަކީ ދިވެހިރާއްޖޭގެ އަމިއްލަ އުފެއްދުންތައް، ދިވެހި ފަންނާއި ހުނަރު، ކާބޯތަކެތި އަދި ސަގާފީ ހަރަކާތްތައް ދެމެހެއްޓެނިވި ގޮތެއްގަ ތަރައްގީކޮށް، މިފަދަ މަސައްކަތްތައް ކުރާ އެންމެ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ހަރުދަނާ މާރުކޭޓެއް ގާއިމް ކޮށްދީ، އަދި ރާއްޖެއަށް ޒިޔާރަތްކުރާ ފަތުރުވެރިންނަށް މިފަދަ ދިވެހި އުފެއްދުންތައް ތައާރަފްކޮށް، ވިއްކުމަށް މަގު ތަނަވަސްކޮށްދިނުން. މި ފެސްޓިވަލްގެ ބައެއް ސާކް ސަމިޓްގެ ބައްދަލުވުން ހިނގަމުން ދާއިރު، ސާކް ކޮންވެންޝަން ސެންޓަރ ތެރޭގަ ކުރިއަށް މި ގެންދަނީ. ދިވެހި ވިޔަފާރިތަކަށް ލިބޭ އިޤްތިޞާދީ މަންފާ ވީހާވެސް ބޮޑަކަށް އިތުރުކުރުމުގެ ގޮތުން. އަދި ހަމަ އެހެންމެ މި ފެސްޓިވަލްތަކުގަ އާދައިގެއާއި ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކުގެ އުފެއްދުންތައް ބައިވެރިކުރާ ބައިވެރީންނަށް ތަފާތު ފަންނީ ހުނަރު ދަސްކޮށްދިނުމާއި، ދިވެހިން އުފައްދާ ތަކެތި ރަނގަޅު ފެންވަރުގަ ބަންދުކުރުމާއި، ލޭބަލް ކުރުމާއި، މާކެޓް ކުރުމުގެ މައުލޫމާތު ދިނުން ވެސް ހިމެނިފައިވޭ. މި ފެސްޓިވަލްތަކަކީ އާއްމުންނަށާއި ދިވެހި ވިޔަފާރިވެރިން ޖަމިއްޔާއާއި، ޓޫރިސްޓް ރިސޯޓްތަކާއި އަދި މިނޫން ވެސް އެންމެހާ ފަރާތްތަކަށް އާއްމުކޮށް ހުޅުވާލެވިފައިވާ ފެސްޓިވަލްތަކެއް. އަދި ދިވެހި އުފެއްދުންތެރިންނާއި ވިޔަފާރިތަކުގެ މާކެޓް ފުޅާވެ، ވިޔަފާރީގެ އެކްސްޕޯޝަރ ލިބި، ގިނަގުނަ ފައިދާތަކެއް ކުރާނެ ކަމެއް. ޒިޔާރަތް ކުރައްވާ ފަރާތްތަކަށް ވަނުން މުޅިން ހިލޭ މި ފެސްޓިވަލްތަކުގަ ސަގާފީ ހަރަކާތްތަކާއި، ދިވެހިންގެ ހުނަރު ތަފާތު ގިނަ ދިވެހި އުފެއްދުންތަކާއި، މިފަދަ ތަކެތި އުފައްދާ ގޮތްތައް ދައްކާލުމާއި، ތަކެތި ވަގުތުން ގަނެވޭނެ އިންތިޒާމް ހަމަޖެހިފައިވާނެ. މިއީ ދިވެހި ވިޔަފާރިވެރިންނާއި ދިވެހި އުފެއްދުންތައް ތައްޔާރު ކުރާ ފަރާތްތައް ބައްދަލުވެ، ދިވެހި އުފެއްދުންތަކުގެ ވިޔަފާރި ކުރިއެރުމަށް ހުޅުވާލެވޭ ވަރަށް ބޮޑު ފުރުސަތެއްކަމުގަ އަޅުގަނޑު އުއްމީދު ކުރަން. އެހެންކަމުން ވީހާވެސް ގިނަ ވިޔަފާރިތަކަކުންނާއި ރިސޯޓްތަކަކުން މި ފެސްޓިވަލްތަކުގަ ބައިވެރިވުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. އަދި ކުރިއަށް އޮތް ތާގަ ސަރުކާރުން ރާއްޖޭގެ ހުރިހާ ޕްރޮވިންސެއްގަ ވިޔަފާރި މަރުކަޒުތައް ގާއިމްކޮށް، މިފަދަ ފެސްޓިވަލްތަކާއި ހަރަކާތްތައް ހިންގޭނެ ވާހަކަވެސް މި ފުރުސަތުގަ ދަންނަވާލަން. ސަރުކާރުގެ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތައް ކުރިއެރުވުމުގެ ސިޔާސަތުގެ ދަށުން ދަނޑުވެރިކަމުގެ ލޯނު ދިނުމާއި ތަމްރީން ޕްރޮގްރާމްތައް ވެސް ވަނީ ރޭވިފަ. އަދި ސަރުކާރުން މިހާރު ވަނީ އާއްމު ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކާ ގުޅޭ ގާނޫނެއް އެކުލަވާލާ، ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅާފަ. މި ގާނޫނުގެ އެންމެ ބޮޑު މަޤްޞަދަކީ އެންމެ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކުގެ ވިޔަފާރި ގިންތި ކުރުމާއި، މާލީ އެހީތެރިކަން އިތުރު ކުރުމާއި، މާކެޓްގެ ފުރުސަތުތައް ހޯދާދިނުމާއި، ވިޔަފާރި ތަރައްގީ ކުރުމުގެ ގާބިލްކަން އިތުރުކޮށް، މިދާއިރާއިން ހާއްސަ އިނާޔަތްތައް ކަނޑައެޅުމާއި، އެންމެ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކުގެ ހިއްސާ އިޤްތިޞާދުގަ ފުޅާކުރުން. ސާކް ސަމިޓްގެ ގިނަގުނަ މަންފާ ރާއްޖޭގެ ދެކުނަށް ލިބެމުންދާއިރު، މި ސަމިޓާ ގުޅުންހުރި ފައިދާ ވަނީ މުޅި ރާއްޖެއަށް ފެތުރިފަ ކަމަށް މީގެ ކުރީގަވެސް އަޅުގަނޑު ވާނީ ދަންނަވާލާފަ. އެކަން ހާމަވާ ވަރަށް ފުރިހަމަ މިސާލެއް އަޅުގަނޑު ދަންނަވާލާނަން. ރާއްޖޭގެ އުތުރުގެ ރަށެއްކަމަށްވާ ކަނޑިތީމުގެ ވަޑިން އެކަނިވެސް ގަމުގެ އެއާޕޯޓުގަ ސާކް ސަމިޓާ ގުޅުން ހުރި މަސައްކަތް ކުރައްވައިގެން އުޖޫރާގެ ގޮތުގަ މިލިއަނަކަށްވުރެ ގިނަ ރުފިޔާ ހޯއްދަވާފައިވޭ. މީ ހަމައެކަނި ދޮޅުމަސް ދުވަހުގެ މަސައްކަތުން އުތުރުގެ ފަންނުވެރި މަސައްކަތްތެރި ބަޔަކަށް ލިބިލެއްވި ވަރަށް ރަނގަޅު އާމްދަނީއެއް. މިކަމާ ދަތުރުފަތުރުގެ ނިޒާމާއި ހިދުމަތާއި މުދާ މުޅި ރާއްޖެއަށް ފެތުރިގެން ދާ މިންވަރާ ވެސް ގުޅުންތައް އެބަހުރި. އެހެންކަމުން ސާކް ސަމިޓަކީ މުޅި ރާއްޖެއަށް ގިނަގުނަ ފައިދާތަކެއް ކުރާނެ ބައްދަލުވުމެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ވިޔަފާރި ކުރުމުގެ ވާހަކަ ތިބޭފުންނާ މިއަދު އަޅުގަނޑު ހިއްސާކޮށްލާއިރު، ވަރަށް އުފާވެރި ދެތިން ނުކުތާއެއް ދަންނަވާލަން އެބައޮތް. އެ ގައުމެއްގަ ވިޔަފާރިއެއް ހިންގުމަށް ފަސޭހަކަން އޮންނަ މިންވަރު ވޯލްޑް ބޭންކް ދަރަޖަ ކުރެއްވުމުގަ، ދައުލަތަށް ޓެކްސް އަދާކުރުމުގެ ފަސޭހަކަން އޮންނަ މިންވަރު ވޯލްޑް ބޭންކުން ދިރާސާ ކުރައްވާ، އެކަމުގަ އެބޭފުޅުން ރާއްޖެއަށް އެއްވަނަ ދަރަޖަ ދެއްވާކަން އެބަ ހާމަކުރައްވާ. މި ދަރަޖަ ކުރެއްވުމުގައި އެއްވަނާގައި ރާއްޖެ ހިމެނޭއިރު، ދެވަނަ ލިބިފައިވަނީ ގަތަރަށް އަދި ތިންވަނަ ލިބިފައިވަނީ ހޮންކޮންގަށް. އެހެންކަމުން ސިންގަޕޫރު ފަދަ އިންތިޒާމްތައް ރަނގަޅު ގައުމަކަށްވުރެ މަތީ ދަރަޖައިގައި ރާއްޖެ ހިމެނިފައިވާ ކަމީ މިސަރުކާރުގެ އިޤްތިޞާދީ ސިޔާސަތުތައް ދަނީ ކާމިޔާބުވަމުންކަން ހާމަވާ ރަމްޒެއް. އިނގިވަޑައިގަންނަވާނެ އިއްޔެގަ ވަނީ ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ، އެމްޑީޕީގެ ފަރާތުން އެ ޕާޓީއިން ކަންބޮޑުވާ ކަމެއް ހާމަކޮށް، އެކަމާ އަޑުއުފުލާ މުޒާހަރާ ކޮށްފަ. އެމްޑީޕީން ފާހަގަކުރަމުން މި ގެންދަނީ ރާއްޖޭގަ ޝަރުއީ ކަންކަން ހިނގަމުންދާ ގޮތްތާ ގުޅޭ ގޮތުން އެބޭފުޅުންގެ ގިނަގުނަ ހިތްހަމަނުޖެހުންތަކެއް ވާކަމަށް. އަޅުގަނޑު އުއްމީދު ކުރަނީ މިފަދަ ކަންކަމަކީ ހުރިހާ މުއައްސަސާއަކަށް ވެސް އެ މުއައްސަސާތަކުގަ ކަންތައްތައް ހިނގަމުން ދާ ގޮތް ދެނެގަނެ، މުތޯލިއާކޮށް، ނުރަނގަޅުކޮށް ހިނގާ ކަންކަމަކީ ކޮބާތޯ ބަލާ، އަދި ކަންކަން ރަނގަޅު ކުރުމަށް ލިބޭ ފުރުސަތެއްކަމަށް. އަޅުގަނޑު އުއްމީދު ކުރަނީ އަޅުގަނޑުމެން ރާއްޖޭގެ އެންމެ ރައްޔިތުން މި ރާއްޖޭގެ ވެރިކަމުގެ ނިޒާމު ކަނޑައަޅާފާ މިވާ ޑިމޮކްރެޓިކް އުސޫލުތަކާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ އެންމެހާ ކަންކަން ވެސް ކުރިއަށް ދާނެ ކަމަށް. ޝަރީއަތުގެ ކަންކަން ވެސް، ގާނޫނު ހަދާ މަޖިލީހުގެ ކަންކަން ވެސް، އަދި ވެރިކަން ކުރާ ފަރާތުގެ ކަންކަން ވެސް، އެއީ ތަހުޒީބީ ގޮތުގަ ހިނގާ މުއައްސަސާތަކަކަށް ވުމަކީ އަޅުގަނޑުމެންގެ އެންމެންގެ ވެސް އެދުމެއް. އަޅުގަނޑު އެދެނީ އަޅުގަނޑުމެން އެންމެނަށް މިއަދަށްވުރެ ފާގަތި މާދަމައެއް ދެއްކެވުން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެނަށް ދެދުނިޔޭގެ ބާއްޖަވެރިކަން މިންވަރު ކުރެއްވުން. ވަލްޙަމްދުލިއްލާހި. އައްސަލާމު ޢަލައިކުމް.